พี่สาวคนหนึ่งบอกว่าเวลาที่ล้างเห็ดนั่นให้ต้มน้ำร้อนล้างเด้อ หลังจากที่เฮาลงคลิปล้างเห็ดไปมื้อก่อน เฮาก็ได้ใส่น้ำก๊อกล้างแบบธรรมดานี่ล่ะจ้า ด้วยเห็ดที่มันดอกใหญ่ดอกเฒ่าแล้วเนาะจ้า ดอกเห็ดของเฮามันก็เลยมุ่นเบิด พี่สาวคนหนึ่งลาวมาเม้นบอกว่าให้เฮาต้มน้ำร้อนล้าง มื้อนี้พ่อบ้านเฮาก็ไปได้เห็ดมาอีกละจ้า อันนี้ก็สารพัดเห็ดเลยเด้อจ้า มีทั้งเห็ดระโงก ทั้งเห็ดตะไคร้ เห็ดเผิ้งขม เห็ดเผิ้งขาว เห็ดหน้าแหล่หน้าดำ แล้วมีฮอดเห็ดเผาะ มีทั้งดอกเล็กดอกน้อย ดอกเฒ่าดอกแก่ ดอกจุ๋มดอกบาน สารพัดดอกเลยจ้า ได้มาแล้วก็จะมาเอาใส่กะละมังจ้า เตรียมล้าง ใส่กะละมังเรียบร้อยแล้วก็สาดน้ำร้อนของเฮาลงไปเลยจ้า บ่รู้ว่าเขาเฮ็ดแบบนี้บ่เนาะจ้า แต่ว่าเอื้อยลาวบอกแบบนี้ เฮาก็เข้าใจเฮ็ดแบบนี้ อันนี้เฮาก็เอาน้ำเย็นใส่ลงไปนำหน่อยหนึ่งเด้อจ้า น้ำร้อนน่ะมันร้อนแฮงแม่จ้า มันล้างบ่ได้ ก็เลยเอาน้ำเย็นเหยาะลงไปนิดนึง เฮารู้สึกว่าล้างแบบนี้มันจะล้างง่ายกว่าล้างน้ำเย็นธรรมดาแม่จ้า เวลาที่เฮาล้างน้ำเย็นธรรมดาน่ะมันแตกหักแล้วมันก็มุ่น แต่ว่าล้างน้ำร้อนน่ะมันบ่ค่อยแตกหักออกจากกันเนาะจ้า มันก็ถูขี้ดินขี้หญ้าออกง่ายกว่าล้างน้ำเย็น ปานอยู่กับป่าเห็ดกะดอก บ่จักไปอยู่ไสมาเนาะจ้า บ่รู้ว่าล้างแบบนี้มันล้างง่าย คันพี่สาวคนนี้บ่มาเม้นบอกนี่ก็คือบ่รู้อีหลีจ้า อันนี้ก็คือความรู้ใหม่เลย แต่ก่อนเวลาที่สามีเฮาได้เห็ดมาหลายๆ เฮานั่นก็ขี้คร้าน ขี้คร้านล้างจ้า ก็ย้อนว่าดอกเห็ดน่ะมันเฒ่าแล้วมันก็มุ่นแล้วมันก็ล้างยาก นั่งล้างเห็ดได้คราวหนึ่งฝนก็เริ่มมาอีกละจ้า ลมพัดตึงๆมา ฟ้าก็เริ่มมืดครึ้ม แม่นทางใดฝนนั่นตกทุกมื้อคือบ้านเฮาบ่เนาะจ้า ทางบ้านเฮาถึงเวลานี่ก็ตกทุกมื้อทุกวันเลยจ้า ซักเสื้อซักผ้า ตากเสื้อตากผ้า ตากผ้าห่มนี่ลางมื้อก็ฮอดบ่แห้ง มื้อนี้ลูกสาวกับลูกชายไปโรงเรียนจ้า เปิดเทอมมื้อแรก ส่วนลูกชายหล่าเฮาก็เอาไปฝากไว้กับย่าเพิ่น ล้างเห็ดนี่ก็กว่าจะแล้วเนาะจ้า ใช้เวลาเกือบชั่วโมง ก็ได้นั่งล้างอยู่นั่นล่ะจ้า สองน้ำสามน้ำสี่น้ำ ถ้าเกิดว่าล้างบ่ดีนะมันกินบ่ได้เนาะจ้า เสียดายเห็ด ล้างเสร็จแล้วเฮาก็จะเอาไปต้มจ้า อัดช่องฟรีซไว้ถ่ากิน